ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ގިނަ ބޭފުޅުންނަކީ ވަރަށް ދިގު މުއްދަތަކަށް އެ ދާއިރާއަށް ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅުން، އަދި މިހާރުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން. ތައުލީމީ ދާއިރާގަ ޚިދުމަތް ކުރެއްވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ގިނަ ވަގުތު އެކަމަށް ހޭދަ ކުރައްވަން ވެސް ޖެހިވަޑައިގަންނަވާ މަސައްކަތެއް. މިއަދު އަޅުގަނޑުމެންނާ އެކީގަ ހޭޔަންބޯގެ މެހްމާންގެ ގޮނޑިން މި ބައްދަލުކޮށްލަނީ ޕޮލިޓެކްނިކްގެ ސީއީއޯ ޒޫޝާން ކަމާލުއްދީން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ދާދި ފަހުން ދެއްތޯ ޕޮލިޓެކްނިކްގެ 50 ވަނަ އަހަރީ ދުވަސް މި ފާހަގަކުރެއްވީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ތޭންކް ޔޫ. ހިނގަބަ ފަށަމާ އެންމެ ކުޑައިރުގެ ހަނދާންތަކުން ދެއްތޯ؟ އެންމެ ކުޑައިރު ސްކޫލްގަ ކިޔަވަން އުޅުނު އިރުގަ ކޮން ދާއިރާއަކުންތޯ ކުރިއަށް ދާން ބޭނުންވަނީ އޭރު؟ މި އަޅުގަނޑު އެންމެ ކުޑައިރުއްސުރެން ވެސް މި އަޅުގަނޑު ވަރަށް ރިޒާވްޑް މީހެއް. މި އިނގޭތޯ މި ވާހަކަ ދައްކާ މިގޮތަށް އެހެން އުޅޭ މީހެއް ނޫން އަޅުގަނޑަކީ. ދެން އަޅުގަނޑު ވަކި އެހެން އެކަމަކު އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަން ހުރޭ ކުރެހުމާ ދެން އެއްކަލަ މި ހަދަނީ ނޫންތޯ މާ ހެދުމާ މި ހޭންޑް ވޯކް ކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް. ދެން އޭރު ހިތަށް އެރި އަޅުގަނޑު ހަމަ މި ކަހަލަ ކޮންމެސް ދާއިރާއަކުންނޭ ކުރިއަށް ދާނީ. ދެން އަޅުގަނޑު ގޭގެސް ހަމަ މި އަނެއް ކުރަހާ ފޮތާ އެއްޗެހި ހުންނާނެ. ދެން އެއްޗެހި ބަލައިގެން ކުރެހުމާ މާ ހެދުމާ ދެން މިކަހަލަ ކަންތަކަކީ އަޅުގަނޑު ދެން އޭރު އަޅުގަނޑުގެ ހިތުގަ އޮތީ އަޅުގަނޑު އެކަހަލަ ކޮންމެސް ދާއިރާއަކުން އަޅުގަނޑު ކުރިއަށް ދެވޭނެ. އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ކުރާ ހިތްވާ ކަމަކީ އެ ކަމަށް ވާތީ. ދެން އޭރުގަ ސްކޫލްގަ ޓީޗަރުން އެއްސެވީމަ ހަމަ އެކަހަލަ ޖަވާބެއްތޯ ދެއްވަނީ؟ ނޫން، އެހެން އަޅުގަނޑުމެން ކުޑައިރު ވަރަށް ކުރި ދެއްތޯ އެ. އެހެންވީމަ ވަރަށް ކުރިއޭ މި ދެންނެވީ އަޅުގަނޑު އުމުރުން މިހާރު އަޅުގަނޑު މި ދާއިރާ ގުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ. ދެން އެހެންނެއް ވަކިން އަޅުމެން ކާރިއަކު އޭރަކު ޓީޗަރުންނެއް ނުވެ އައްސަވާ. ދެން މިހާރު މި އައްސަވަނީ ނޫންތޯ ކޮން ދާއިރާއަކުންތޯ ކެރިއަރ ގައިޑެންސް އާ އެއްޗެހި. އެގޮތަކަށެއް އަޅުގަނޑުމެން އުޅުނު އިރަކު އެއް ނޯވޭ. ދެން އޭރު އަޅުގަނޑުމެން އެއްކަލަ ޕްރައިޒް ދޭނީ އިނގޭތޯ. ދެން ޕްރައިޒް ދޭއިރު ދެން މި ހޭންޑް ވޯކް، ނީޑްލް ވޯކް މިކަހަލަ އެއްޗެހިން ލިބޭނީ ޕްރައިޒް. ދެން އެކަހަލަ ގޮތަކަށް އޮންނަ ޓީޗަރުން އަނެއްހެން އެއްކަލަ ކުރާ ހިތްވާ ވަކި ކަމެއް އެހެން އޮވޭ. އެހެން އަޅުގަނޑު ލައްވާ ވަރަށް އެއްޗެތި ހައްދަވަން ބޭނުންފުޅުވާނެ. ކަމެއް އޮތަސް، ފަންކްޝަނެއް އޮތަސް މި ހަވާލު ކުރައްވާނެ ވަރަށް އެކަހަލަ ކަންތައްތައް. އެ ދާއިރާ ޝައުގުވެރިކަން ހުންނާތީ ކަންނޭނގެ. އާ، އެހެން ކަންނޭނގެ. ދެން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑަށް މާވެސް މާ ރީތިކޮށް ހެދޭތީ ކަންނޭނގެ. ކިހިނެއްތޯ މިހާރު މި ތައުލީމީ ދާއިރާއަށް ގުޅިވަޑައިގެން އެ ދާއިރާއިން ޚިދުމަތް ކުރައްވަން ކިހާ ބޮޑު ސުވިޗެއްތޯ ކިހިނެއްތޯ އެ ދާއިރާ ޚިޔާރު ކުރެވުނީ؟ އަޅުގަނޑުގެ ލައިފް، އަޅުގަނޑު 13 އިޔާސްގަ އިނގޭތޯ ދެން އޭރު އޮންނާނެ ދެއްތޯ ޖޭއެސްސީ. މި އަޅުގަނޑު ދެން އަސްލުގަ ހާމަ ނުކުރާ ވާހަކައެއް. މިހެން ނަމަވެސް ހިތަށް އެރި އަޅުގަނޑު ދެން މިފަހަރު އެއްކަލަ ޕަބްލިކަށް ވެސް އެބަ އިނގިވަޑައިގަންނަވަން ޖެހޭ ކަންނޭނގެ ދެއްތޯ. މިހާރު މި ދައްކަނީ މި ކުދިން ފެއިލްވާ ވާހަކަޔާ، މި ކުދިންނަށް ކިޔެވޭނެ، މި ކިޔަވާ ހިތް ނުވާ ވާހަކަޔާ، ދެން ދެއްތޯ އެކަހަލަ ވާހަކަތަކެއް. އޭރު އޮންނާނީ ޖޭއެސްސީ ކިޔާ އެގްޒާމެއް. ދެން އަޅުމެން އެއްކަލަ މި އޭރު ހަދަން ޖެހޭ ގްރޭޑް 7ގެ އެގްޒާމެއް ހަދައިގެން ގްރޭޑް 8އަށް ދެވޭނީ. އަޅުން ފެއިލްވީ އެގްޒާމު. އިނގޭތޯ އަޅުން ފެއިލްވީ ވެސް މެތްސުން. އިނގޭތޯ ދެން މެތްސުން އަޅުން ފެއިލް ވެގެން އަޅުން ސްކޫލުން ކަނޑާލީ އަޅުގަނޑު. އިނގޭތޯ ދެން އަމީނިއްޔާގަ އަޅުގަނޑު އޭރު. ދެން އަޅުން ކަނޑާލީމަ އަޅުގަނޑު އޭރު ރިޕީޓް ކުރުމާ ދެން މި އަނެއް އޮޓޮމެޓިކް ޕްރޮމޯޝަނާ މިކަހަލަ އެއްޗެއް ނޯވޭ. ކަނޑާލީމަ ނިމުނީ ހިސާބު. ދެން ޖޮއިން ނުކުރެވޭތޯ؟ އާ، ނުކުރެވޭ. ދެން އަޅުގަނޑު ހަމަ ކަނޑާލީ. އަޅުގަނޑު މެތްސުން ފެއިލް ވެގެން ކަނޑާލީ. އަޅުގަނޑު އަޒުމް ކަނޑައެޅިން ދެން ކޮންމެސް ގޮތެއް އަޅުގަނޑަށް ފެންނާނެ މި އަނެއް މި ވިސްނާލަބަ ދެން 13 އަހަރުގެ ކުއްޖަކު އެހެން ދެއްތޯ ކަނޑާލައިގެން އެހެން އަންނައިރު އެ ކުއްޖަކަށް އިހުސާސް ކުރެވޭނެ އެއްޗެއް. ދެން އަދި މިހެންނެއް ވެސް ނޫންތޯ ކުރީގަ އޮންނާނީކީ ދެއްތޯ. ދެން އަޅުގަނޑު ވަރަށް މި އަޅުގަނޑުގެ ބޭބެ ހަމަ ވަޑައިގެންނެވި މި އަނެއް ސްކޫލަށް ވެސް ވަޑައިގެން ހަމަ އެދިވަޑައިގެންނެވި މި އަނެއް އަޅުގަނޑަށް އެއްކަލަ ޕޭޕަރތަކާ އެއްޗެހި ބަލާ ދެން މި ފުރުސަތެއް އޮތްތޯ ބަލާ. ދެން އެކަމް އަޅުގަނޑަކަށް އެ ފުރުސަތެއް ނުލިބުނު. ދެން އަޅުގަނޑު ކަނޑާލީމަ އަޅުގަނޑު ދެން އެދުވަހު އަޒުމް ކަނޑައެޅި އަޅުގަނޑު ކޮންމެސް ދުވަހެއް އަންނާނެ އަޅުގަނޑަށް މި އަނބުރާ އަޅުގަނޑަށް ލިބޭނެ. އެގޮތުން އަޅުގަނޑު ނިކުތީ. ދެން ނިކުމެފަ އަޅުގަނޑު ޑީޕީއެސް ދާން ފެށީ. އަޅުގަނޑު ދެން ސްކޫލަކަށް ނުގޮހެއް ނުހުރެވޭނެ ދެއްތޯ 13 އަހަރުގެ ކުއްޖަކު. ދެން އަޅުގަނޑު ނުގޮސް ވެސް އެކަމް ހުރިން އެއްމަސް ދުވަސް، ދެމަސް ދުވަސް ވަންދެން ސްކޫލަށް. އަޅުގަނޑު ހަމަ ދާން އުނދަގޫވެގެން. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ޑީޕީއެސް އަށް ދާން ފެށީ. ޑީޕީއެސް އުން އަޅުގަނޑު އަމިއްލަ ގްރޭޑް 10 ނިންމާ އޯ ލެވެލް ހެދީ. ހަދައިގެން އަޅުގަނޑު ދިޔައީ ސިލޯނަށް އަޅުގަނޑު ފޮނުވާލެއްވީ އޭ ލެވެލް ހަދަން. އަޅުގަނޑު ހެދީ ވެސް ހުސް މެތްސް. އިނގޭތޯ، އެޕްލައިޑް މެތްސް، ޕިއޯ މެތްސް. ދެން މި ގޮސް ހުރިހާ މެތްސްތަކެއް ހަދައިގެން އަޅުގަނޑު އައީ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި ދެއްތޯ. ދެން ހަމަ 16 އަހަރެއް ނޫންތޯ ވާނީ، 17 18 އަހަރެއް ނޫންތޯ ވާނީ. ދެން އަޅުގަނޑު ނިންމާފަ އައިސް މި އަޅުގަނޑު ދެން އެކަލަ އަޅުގަނޑު ބަލާ ބޮޑުކުރެވިފަ ހުރި ގޮތަކުން އަޅުމެންނަކަށް ދެން އެހެންނެއް އޭރަކު އެ މިހެން ކުޅެ ކުޅެކޮށް އެހެން ނުވެ ތިބެވޭނެ ކަމެއް ނުކޮށެއް. ދެން އަޅުގަނޑު ބޭބެ އަޅުގަނޑަށް ވިދާޅުވި، އަޅުގަނޑު މަންމަޔާ ދެން ހުރިހާ ބޭފުޅުން ވިދާޅުވި، ޒުޝާން ތިހިނެއް ނުވެ ހުރެވޭނެ ނޫންހޭ. އެހެންވީމަ ކޮންމެސް ތާކަށް ދަމާ ހިނގާށޭ ވަޒީފާއަކަށް ނަމަވެސް. ދެން އޭރު އޮތީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ މި އޭރު އަޅުގަނޑު އެކަމަކު އަޅުގަނޑު ގްރޭޑް 10 ނިންމިއިރު އަޅުގަނޑުގެ ހިތުގަ އޮތް އަޅުގަނޑު އާކިޓެކްޓަކަށް ވާން. އިނގޭތޯ؟ ބިކޮޒް އަޅުގަނޑު ވަރަށް ހަމަ ކުރާހިތްވާ ކަމެއް އެ އެކަލަ ގޭތެރޭގަ މި އިންޓީރިއަރ ދެއްތޯ އެކަހަލަ ކަންތައް. އެވެސް ދެން ހަމަ ކުރެހުން ކަހަލަ ކަމަކާ ގުޅުން ހުރި ކަމެއްތާ ދެއްތޯ އަޅުގަނޑު ހަމަ ކުރާހިތުން ކުރާ. ދެން އެކަމަކު އެހެންނަމަވެސް އަޅުގަނޑު ކައިރީ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ދިޔައީ އެޑިއުކޭޝަންގަ އަޅުގަނޑު 18 އިޔާސް އޭރު އިންޓަވިއުއަކަށް ދިޔައީ. ދެން ވަރަށް ބޮޑެތި ބޭފުޅުން ތިއްބެވި ވެސް. އަޅުގަނޑުގެ ފުރަތަމަ އިންޓަވިއު އަޅުގަނޑު ނޭނގުނު ދައްކާނެ ވާހަކައެއް ވެސް. އަޅުގަނޑު އިންޓަވިއު ހަދަން އަޅުގަނޑަށް އެސިސްޓެންޓް ޓީޗަރކަން ލިބުނީ އަމީނިއްޔާ ސްކޫލްގެ މެތްސް ކިޔަވާދޭން. ދެން ހިތަށް އެރި، އާ، މިއޮތީ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިފައޭ. ދެން އަޅުގަނޑު ދިޔައީ އަޅުގަނޑު އުމުރުން 18 އަހަރު ކިޔަވާދޭން ދިޔައީ 13 އަހަރުގެ ކުދިންނަށް. ދެން ވިސްނާލައްވާ އަޅުގަނޑު ފުރަތަމަ ދުވަހު ކްލާހަށް ވަން ދުވަސް ހަމަ ވަރަށް ތުރުތުރު އަޅާލަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ އެ ރިޒާވްޑް ކަން އަޅުގަނޑަށް ހީވަނީ މި ނެތިގެން ގޮސް އަޅުގަނޑު ކުޑަކޮށް އޯޕަން އަޕް ވެލީ އަޅުގަނޑަށް އެ ފުރުސަތު ލިބުނީ ކަންނޭނގެ. މި ދާއިރާއިން މި ލީޑަޝިޕްގެ ދާއިރާއަށް ވަދެވަޑައިގެން މި ތައުލީމީ ދާއިރާގެ މި ލީޑަޝިޕް ދާއިރާއާ ގުޅިވަޑައިގަތުމަށް ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްތޯ؟ އެންމެ ފުރަތަމަ ސްކޫލް ޓީޗަރަކުން ފެއްޓެވި ވާހަކަ ތި ވިދާޅުވީ. އަޅުން ފެށީ އެސިސްޓެންޓް ޓީޗަރަކުން. ދެން އަޅުން މާލެއިން ހެދީ ޓީޗާސް ޓްރޭނިން ހަދާފަ. ދެން އަޅުގަނޑު އޭރުވެސް އެކަލަ ވަރަށް ކުދިން ދެން ޝައުގުވެރިކަމެއް ހަމަ އައީ އިނގޭތޯ. ދެން އަޅުގަނޑު އެކަލަ އިހުސާސް ކުރެވެން ފެށީ އަޅުގަނޑު ގޯ ތްރޫ ކުރި އެތި ކުދިން ހަމަ ގޯ ތްރޫ ކުރާނެ ކަން. އިނގޭތޯ؟ އެ ހިސާބުން ހިތަށް އެރީ އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ ގޮތަކަށް މީގެ އެބަ ޖެހެޔޭ މި ކުދިންނަށް ކޮންމެސް މަގެއް ހަދާ ހޯދަދޭން އެކަ ފެއިލް ނުވެ ވާނެ ކަހަލަ ގޮތަކަށް ކޮންމެ. އަޅުގަނޑަށް ދެއްވިޔަސް ހަމަ އޭރު އޮންނާނެ 30 ކުދިން ކްލާހެއްގަ އަމީނިއްޔާ ހަތަރު ފަސް ކްލާސް ދެއްވާނެ. ދެން މި އެނެ ހަމަ ކޮންމެސް އެކަކު ލިބޭނެ، އަބަދުވެސް ލިބޭނެ. އެންމެ މޮޅެތި ކުދިން ތިބޭ ކްލާހަކާ، އެންމެ މި އެކަލަ ނަތީޖާ ނުނެރެވޭ ކުދިން ތިބި ކްލާހަކާ. އަޅުންގެ ވަރަށް ބޮޑު ފޯކަސްއަކަށް ވޭ ނަތީޖާ ނުނެރެވޭ ކުދިންނަށް ނަތީޖާ ހޯދާދިނުން. އެ ހިސާބުން ދެން އަޅުން ހަމަ އެޑިޝަނަލް ހަމަ އެކްސްޓްރާ ޓައިމް ލައިގެން އަޅުން ހަމަ މަސައްކަތް ކުރިން. ދެން އަޅުގަނޑަށް އޮފާ ލިބުނީ މި ސުޕަވައިޒަރަކަށް. އެވެސް ގްރޭޑް 6، 7ގެ. ދެން އަޅުގަނޑު ހަމަ ވަންތަނާ ވީގޮތަކީ އޭރު އަމީނިއްޔާގަ އަޅުގަނޑު ހަމަ ހުރީ. ހުރެފަ މެނޭޖްމަންޓް ބަދަލުވި. ބަދަލުވެގެން އަޅުގަނޑަށް ލިބުނީ އޮޕޮޗުނިޓީއެއް ގިޔާސުއްދީން ސްކޫލަށް ދާން. ދެން އަޅުގަނޑު ޖަމިއްޔާއެއްކޮށް ވޯކް ކުރީ. ދެން ޖަމިއްޔާ އޭރު އެތާ ޕްރިންސިޕަލަކަށް ހުންނެވި. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ދާނީއޭ ޖަމިއްޔާ އަރިހުގަ. ދެން އަޅުގަނޑު ދިޔައީ ގިޔާސުއްދީން ސްކޫލަށް. ހަމަ ގްރޭޑް 7، އެއީ 2000 ވަނަ އަހަރު. ދެން އަޅުގަނޑު ގޮސް އެކޮޅުން އަޅުގަނޑު އެއް އަހަރު ޓީޗަރަކަށް ހުރެފަ ދެން އަޅުގަނޑަށް ލިބުނީ ހަމަ މެނޭޖްމަންޓްގަ ހަމަ ސުޕަވައިޒަރ ގްރޭޑް 7ގެ ކްލާސަސްތައް ސުޕަވައިޒް ކުރަން އެހެން، އެޒް އަ ސުޕަވައިޒަރ. ދެން ހިސާބު އަޅުގަނޑަށް މެނޭޖްމަންޓްގަ މި އަނެއް މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު. މިހާރު ތި ހުންނެވީ ޕޮލިޓެކްނިކްގެ ސީއީއޯގެ މަގާމްގަ. ދެން ޕޮލިޓެކްނިކްގަ އާއްމު ގޮތެއްގަ މި ހިންގާ ކޯސްތަކަކީ އާއްމުންގެ ތެރޭގަ މި އޮންނަ ހިޔާލަކީ އެކަ ކިޔެވުމަށް ދަށް ކުދިން ނޫނިޔާމު ނުކިޔަވާ ކުދިން އެކަހަލަ ކުދިންނޭ މި ޕޮލިޓެކްނިކަށް މިދަނީ. އެހެންނަމަވެސް ވަރަށް ތަފާތު ޕޮލިޓެކްނިކަށް ހަމަ ވަރަށް ގިނަ ވަރަށް ޕްރޮފެޝަނަލް މަސައްކަތްތަކެއް ކުރައްވާ ވަރަށް ޕްރޮފެޝަނަލް ކޯސްތަކެއް ވެސް އެބަ ހިންގަވާ. ހަމަ ވަރަށް ގިނަ ދުވަހު މި ޑިގްރީ ހައްދަވާފަ ތިއްބަވާ ބޭފުޅުން ވެސް ޕޮލިޓެކްނިކްގެ ކޯސްތައް އެބަ ހައްދަވާ ދެއްތޯ ޕްރޮފެޝަނަލް ސްކިލްތަކެއް ހޯއްދެވުމަށް ވެސް. ޕޮލިޓެކްނިކްގެ ސީއީއޯ ކަމާ ހަވާލުވާން ފުރުސަތު ލިބިވަޑައިގަތީމަ ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވުނީ؟ ކިހާ ވަރުގަދަ އަޒުމެއްގަތޯ ތި މަގާމާ ހަވާލުވެވަޑައިގަތީ؟ އަޅުގަނޑު އަސްލު އިނގޭތޯ، އަޅުގަނޑު 27 އިޔާސް ވެއްޖެ އަޅުގަނޑު މި ދާއިރާގަ އުޅޭތާ. މި އަޅުގަނޑުގެ 29th ވަނަ އިޔާ މި ދަނީ މިހާރު އިނގޭތޯ. އަޅުގަނޑު ބްރޭކެއް ނެގީ. އަޅުގަނޑު ބްރޭކެއް ނެގީ 2018ގަ، 2018 ވަނަ އަހަރު. އަޅުގަނޑު އޭރުވެސް އެކި އެކި ލެވެލްގަ އަޅުގަނޑަށް މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލަނީ އަޅުގަނޑުގެ ސީއީއޯ ޕޯސްޓަށް އައި ސުވާލު ކިހިނެއް އައި ޕޯސްޓެއްތޯ ސުވާލު ކުރެއްވީމަ. އަޅުގަނޑު މަސައްކަތް ކުރިން އެސިސްޓެންޓް ޓީޗަރަކަށް، ދެން ޓީޗަރަކަށް، ސުޕަވައިޒަރަކަށް، ގްރޭޑް ސުޕަވައިޒަރަކަށް، ދެން އަޅުގަނޑު ދިޔައީ ޑެޕިއުޓީ ޕްރިންސިޕަލަކަށް މަޖީދިއްޔާ ސްކޫލަށް. އެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އަޅުގަނޑު ކުރިމަތިލީ އަސްލު ޕްރައިމަރީ ސްކޫލެއްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ކަމަށް އަޅުގަނޑު ކުރިމަތިލީ. ދެން ނަމަވެސް އަޅުގަނޑަށް އިންޓަވިއުއަށް ފަހު އަޅުގަނޑަށް ލިބުނީ މަޖީދިއްޔާ ސްކޫލްގެ މި ޑެޕިއުޓީ ޕްރިންސިޕަލްކަން. ދެން ހިތަށް އެރި އަޅުގަނޑަށް މި އަނެއްކާވެސް އަނެއް ޗެލެންޖެއް އަޅުގަނޑަށް މި ދިމާވި. ހުސް ފިރިހެން ކުދިންގެ ސްކޫލަކަށް އަޅުގަނޑު ދާން. ދެން އަޑުތައް އިވޭ ގޮތުން ވެސް އަޅުގަނޑު ވެސް ހުރީ ވަރަށް ބިރުން ކިހިނެއް ބާއޭ އަޅުގަނޑަށް ވާނީ ހިތަށް އަރާ. ދެން ހިތަށް އެރި އަޅުގަނޑު އަނެއްކާވެސް މިއާވެސް ހަމަ ކުރިމަތިލާނީ. އެހެން ހިތަށް އަރާ އަޅުގަނޑު މަޖީދިއްޔާއަށް ގޮއްސަ މަޖީދިއްޔާގަ އަޅުގަނޑު އަނެއްކާވެސް މަސައްކަތް ކުރަން ޖެހުނީ މި އޭރު އޮންނާނެ ލިމިޓެޑް ކަރިކިއުލަމް ކިޔާ ކްލާސަސްތަކެއް. ދެން މީގަ މިތިބެނީ އެންމެ ކިޔަވަން ދަށް ކުދިން، އެންމެ ސިޔާސީ ކުދިން، އެގޮތަށް މިހެން އެކަލަ ވަކި ކުރައްވާފަ ވަރަށް ބޮޑަށް އޮވޭ. ދެން އެގޮތަށް މި އަނެއް ކްލާސްތަކެއް އަޅުގަނޑަށް ލިބުނީ. ހިތަށް އެރި އަނެއްކާވެސް ދެން މި ކުދިންނަށް ކިހިނެއްބާއޭ ހަދާނީ. ދެން އަޅުގަނޑު ހުރި ލެވެލްކު ޕޮލިސީ ލެވެލްއެއްގައެއް ނޫން އަޅުގަނޑު ހުރީކީ. އެހެންވީމަ އަޅުގަނޑު ޖެހޭނީ ހަމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަންގަވާ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް ކަންތައްތައް ކުރަން. ނަމަވެސް ތަހައްމަލް ކުރެވުނު ވަރަށް ބައިވަރު އެކަހަލަ ކަންތައްތަކެއް. އަޅުގަނޑަށް މީތި ޗޭންޖް ކޮށްލެވޭނީ ކޮންކަހަލަ ގޮތަކަށްތޯ؟ ދެން އަޅުގަނޑު އެގޮތަށް މަސައްކަތްކޮށްފަ 2014 ވަނަ އަހަރު އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަދެވޭނެ ގޮތެއް އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ. އެ ދެން އަޅުގަނޑަށް އެއް މަރުހަލާ ކަޑައްތު ކޮށްފަތާ އަނެއް މަރުހަލާއަށް ދެވޭނީ. އެހެން އަޅުގަނޑަށް އަނެއްކާވެސް ފުރުސަތެއް ލިބުނު މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަންނަން. ފުރުސަތު ލިބިގެން އަޅުގަނޑު ދިޔައީ. ދެން އަޅުގަނޑު އޭރު މަސައްކަތް ކުރީ ޑޮކްޓަރ އާއިޝަތު ޝިހާމާއެކުގަ. ދެން މި އަނެއް އަބްދުﷲ އިސްމާއިލް ވަޑައިގެން އަޅުގަނޑުގެ ޕްރިންސިޕަލަކަށް، އަޅުގަނޑު ހަތް ޕްރިންސިޕަލާއެކު މަސައްކަތް ކުރިން އިނގޭތޯ. އެހެން ވަރަށް ބައިވަރު ޕްރިންސިޕަލުންނާއެކު ވެސް މަސައްކަތް ކުރެވިފަތާ ހުންނާނެ. ދެން އަޅުގަނޑު މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނަށް އަޅުގަނޑު ބަދަލު ކުރެއްވީމަ އަޅުގަނޑަށް ހަވާލު ކުރެއްވީ ބީޓެކް ޕްރޮގްރާމް. އެއީ އަނެއް އިންޓަރނޭޝަނަލް މި ޓެކްނިކަލް ޕްރޮގްރާމް. އަޅުގަނޑު ހިތަށް އެރި މި ފުރުސަތު ވެދާނެ އަޅުގަނޑަށް އެ ކުދިންނަށް މަގެއް ހޯދާ ދެވޭނެ ކޮންމެސް ކަހަލަ. ދެން އެ ލެވެލްގަ އަޅުގަނޑު މަސައްކަތް ކުރަން ފަށައިގެން އަޅުގަނޑަށް މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން އަސްލު ޓެކްނިކަލްއަކީ ކޯއްޗެއްކަން އަޅުގަނޑަށް ކުޑަކޮށް އަޅުގަނޑަށް ޓްރޭނިން ވެސް ދެއްވި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން. އެ ހިސާބުން އަޅުގަނޑު މަސައްކަތްކޮށްފަ ދެން ބީޓެކް ތެރޭގަ އަޅުގަނޑު އުޅުނީ. ދެން ހަމަ ޓެކްނިކަލީ ހަމަ އެ ދާއިރާގަ ބައިވަރު އާޓް އެންޑް ޑިޒައިން ދޭ އަޑުއަސްވާން ކަންނޭނގެ ވަރަށް ގިނަ ބީޓެކް ޕްރޮގްރާމާ، ދަސްވާރު ޕްރޮގްރާމާ، ދެން ވަރަށް ޓެކްނިކަލް އެޑިއުކޭޝަން ތެރޭގަ އުޅެފަ އަޅުގަނޑު 2018ގަ އަޅުގަނޑު ހަމަ ބްރޭކެއް ނެގީ. ނަގާފަ ދެން އަޅުގަނޑަށް އަނެއްކާ މި ފުރުސަތު މި ލިބުނީ ޕޮލިސީ ލެވެލްއެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރަން މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން. ހިތަށް އެރި އަނެއްކާވެސް އަޅުގަނޑަށް ހަމަ ފުރުސަތެކޭ މި ލިބުނީ. އެހެން މި ފުރުސަތު އަޅުގަނޑު ނަގާލާކަށް ބޭނުމެއް ނޫނޭ ޕޮލިސީ ލެވެލްގަ ވީމަ. ދެން އޭރުން އަޅުގަނޑަށް މިސާލަކަށް ގަވާއިދެއް ނުވަތަ އަޅުގަނޑުމެންގެ ޚިޔާލެއް އޭގެ ތެރެއަށް ދެވެން އޮވެއްޖިއްޔާ ދެވޭނެ ކަންނޭނގެ. އެގޮތުން އަޅުގަނޑަށް މި ސީއީއޯކަން ދެއްވީ ޕޮލިޓެކްނިކް، އަނެއްކާވެސް ޓެކްނިކަލް އަޅުގަނޑު 2018ގަ ވެސް ހުރިން އިނގޭތޯ ޕޮލިޓެކްނިކް. އަޅުގަނޑަށް ހަވާލު ކުރެއްވި ޕޮލިޓެކްނިކް. އެކަމް އޭރު ހުރީ އަޅުގަނޑު ސިވިލް ސަރވަންޓެއް ގޮތުގަ. ހުއްޓާ އަޅުގަނޑު ގާތްގަނޑަކަށް 8 މަސް ދުވަސް އަޅުގަނޑު މަސައްކަތް ކުރީ އެތާގަ. އަޅުގަނޑު ޝައުގުވެރިކަން ހުރި އެތާ މަޑު ކޮށްލަން ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑު ދެން ހަމަ ވަރަށް އެއްކަލަ ދުވަސްކޮށް އެއްވެސް ބްރޭކެއް ނެތި އެ ކުރީމަ ހިތަށް އެރި ހަމަ ކުޑަ ބްރޭކެއް ނަގާނީ. އަޅުގަނޑު ނިކުތް ދުވަސް އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަށް އަނބުރާ ޕޮލިޓެކްނިކަށް އާދެވޭނެ ދުވަހެއް ފެންނާނެ ނަމަ ކިހާ ރަނގަޅުހޭ. ދެން ކަން ދިމާކުރީ ވެސް އިއްތިފާގުން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ހަމަ އެ ބޭނުންވި ގޮތަށް. ދެން އެހެންވީމަ އަޅުގަނޑަށް ލިބުނީ އެ ފުރުސަތު. ދެން ލިބުނީމަ އެގޮތުން އަޅުގަނޑު ޕޮލިޓެކްނިކަށް އައީ. އަޅުގަނޑު އޭތި ގަބޫލު ކުރީ. ކިހާ އުނދަގޫ މަސައްކަތަކަށް ވޭތޯ ތި މަސައްކަތް؟ މީކީ އަނެއް ފަސޭހަ ކަމެއް ނޫން އިނގޭތޯ. އަދި އަމްދުން މިހާރު މި ވޮކޭޝަނަލް އެޑިއުކޭޝަން ނުވަތަ ޓެކްނިކަލް އެޑިއުކޭޝަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް ބައިވަރު ޗެލެންޖެސްއާ ކުރިމަތިވޭ. އޭރުވެސް އަޅުގަނޑުމެންނާ ދިމާވި. އަޅުން ބީޓެކް ކުރިއަށް ގެންދިޔައިރުވެސް ޓެކްނިކަލް އެއްޗެއް ކިޔަވާދެންޏާ އެ ޓެކްނިކަލް މީހުން ބޭނުންވާނެ ދެއްތޯ. އެހެން ނޫނީއަކާ އަޅުގަނޑުމެން މި ބޭނުންވާ ހުނަރުތަކެއް ނުވަތަ ސްކިލެއް ދަހެއް ނުކޮށްދެވޭނެ ނޫންތޯ. އެހެންވީމަ އެ ގޮންޖެހުން މިހާރުވެސް އެބައޮވޭ އަޅުމެންނަށް. އެހެންވީމަ މީހުން ހޯދުމާ އަދި ހާއްސަކޮށް އެއްކަލަ އެ ދާއިރާގެ މި އެހާ ބައިވަރު ދާއިރާތައް މި އޮންނަ އިންޑަސްޓްރީއަށް އަޅުގަނޑުމެން މީހުން މި ތައްޔާރު ކުރަން ޖެހެނީ. ކިޔަވާދެއްވޭ ވަރުގެ ބޭފުޅުން ތިއްބަވާއިރު ބައެއް ފަހަރަށް އެ ބޭފުޅުންގެ ޓެކްނިކަލް ސްކިލްސް ނުހުރޭ. ޓެކްނިކަލް ސްކިލްސް ހުންނަވާ ބޭފުޅުންގެ ޓީޗިން ސްކިލްސް އެއް ނުހުރޭ. އެހެންވީމަ ދެބައި އެއްކޮށް މި ހުންނަ ވަރަށް މަދު ބޭފުޅުން މި ތިއްބަވަނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބައިވަރު ޗެލެންޖެސް ދިމާވޭ. ދެން އެ ސްޓިގްމާ ވެސް އޮވޭ ދެއްތޯ ވޮކޭޝަނަލް އެޑިއުކޭޝަނަށް ދާނީ އެންމެ ދަށް ކުދިންނޭ. އެހެންވީމަ އޭތި ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް އޭތި ބަދަލުކޮށްލެވުނު ބީޓެކް ހެދިއިރު. އަޅުގަނޑުމެން ޕޮލިސީ ހަމަ ޕްރައިޒް ވެސް ހަމަ ބަދަލު ކުރިން އެއްކަލަ ބީޓެކުން ހަމަ ޑިސްޓިންޝަން ސްޓާ ހޯދާ ކުދިންނަށް ސްޓޭޖް މަތިން އިނާމް ދިނުމާ މިކަހަލަ ކަންތައްތަކެއް ދިޔަ. ދެން ކުޑަކޮށް އޭތި ބަދަލުވާން ފެށީ 200 ކުދިންނާއެކުގަ ބީޓެކް. އަޅުގަނޑު ނިކުތްއިރު 4000 ކުދިން ތިބި އިނގޭތޯ އޭ ލެވެލްއާ އޯ ލެވެލްގަ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އެ ފުދޭވަރަކަށް ހަމަ ރަނގަޅު އަދަދެއް. އަނެއްކާ އަޅުން ފަހުން ނިކުމެފަވެސް ބަލާލިން ކުދިން ތިބީ ކިހާ ހިސާބެއްގަތޯ ވަޒީފާގަ. އެ ކުދިން ތިބީ ހަމަ ވަޒީފާގަ މިހާރުވެސް ހަމަ. އަޅުން ކުޑަކޮށް އެއްކަލަ އެ ކުދިންނާ ގުޅުން އޮވޭ. އެހެންވީމަ ބެލެނިވެރިންނާ ވެސް އަޅުގަނޑާ އޮވޭ ގުޅުން. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ކުދިން ކޮޅު ތިބީ ކިހާ ހިސާބެއްގަ. އެހެން ކާމިޔާބުކަމާއެކު އޭތި ކުރިއަށް ދިޔަ. އަޅުގަނޑު ކުރިންވެސް ދަންނަވައިފި މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުންނަކީ ވަރަށް ގިނަ ވަގުތު އެކަމުގަ ހޭދަކުރައްވާ ބޭފުޅުންނޭ. އަދި މި އޮފީހުގެ ވަގުތު ނޫނީ ސްކޫލްގެ އެ ވަގުތު ނިމުނަސް އަދި މުޅިން މި ވަޒީފާ ދޫކޮށްލާ އެކަހެރިވެ އަމިއްލަ މަސައްކަތުގަ ނޫނީ އަމިއްލަ ކަމަކާގެން އުޅުމުގެ ފުރުސަތު ވަރަށް ނުލިބޭ ބޭބޭފުޅުންނަށް ވެދާނެ ޓީޗަރުންނާ މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ. އެހެން ނަމަވެސް މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުން އެ ހޯއްދަވާ ކާމިޔާބީތަކާ އަމިއްލަފުޅަށް އެ ލިބިވަޑައިގަންނަވާ ފަހުރުތަކަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ފަހުރުތަކެއް. އެގޮތުން ޒޫޝާންއަށް މި އެންމެ ފާހަގަކޮށްލެވޭ ފަހުރަކީ ކޮބާތޯ؟ އަމިއްލައަށް އެންމެ ހިތްހަމަޖެހުން ލިބިވަޑައިގަންނަވާ ކަމަކީ ކޮބާތޯ؟ މި ވޭތުވެދިޔަ ދިގު ތާރީހުގަ، މި ވޭތުވެދިޔަ ދިގު ހިދުމަތުގަ ދެމި ހުންނެވި ތާރީހުގަ. އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފާވެރި ކަމަކީ އަޅުން ކިޔަވާދޭ ނުވަތަ އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިންނަށް އެ ލިބޭ ކާމިޔާބާ އެކުދިންނަށް އެ މަސައްކަތް ކޮށްދީގެން އެކުދިންނަށް އެކުދިންގެ ހުވަފެންތައް ފުރިހަމަ ކުރުމަށް މި ކުރަންޖެހޭ މަސައްކަތްތައް އުނދަގުލުން ނަމަވެސް، ވަރަށް އުނދަގުލުން ނަމަވެސް، އެ ހިސާބަށް އަޅުގަނޑަށް އެކަލަ ފޯރު ކޮށްދެވޭނެ ހިސާބަކަށް ދިޔުން އެ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވާ ކަމެއް. އެހާ ދަތި އުނދަގުލުގަ ދެއްތޯ އެކުދިންނަށް އެ މަގު ހޯދާ ދެވުނީމަ، އަޅުގަނޑަކީ އެހެން ދޫކޮށްލާ މީހެއް ނޫން އެހާ ފަސޭހައަކުން. އެހެން އަޅުގަނޑަށް އެކަކު ނުލިބިއްޖިއްޔާ، އަނެއްކާ އަނެކަކަށް ވެސް އަޅުގަނޑު ގުޅައިގެން ބަލާނެ ކްލާހަށް މީހަކު ވެއްދޭތޯ. ދެން އެ ދިޔަ އެ ހިސާބުން ވެސް އަނެއްކާވެސް އަޅުގަނޑު ބަލާނެ. އެ ޔަގީންކަން އަޅުގަނޑު އަބަދުވެސް ބާއްވަން، ބެލެނިވެރިންނަށް ވެސް އަރުވަން އަޅުގަނޑު، އަދި ކުދިންނަށް ވެސް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުމެން ތިބިހާ ހިނދަކު އެ ގެއްލުމެއް ނުވާނެކަން އެކުދިންނަށް ކޮންމެސް ހިސާބެއްގަ މަގެއް ފެންނާނެ. ދެން ވަރަށް ބޮޑަށް ބަލާ ކަމެއް އެއީ އެކަލަ. މިހާރު ޓީޗަރަކު ވެސް ހަމަ ނައިސްދާނެތާ، ކަމެއް ދިމާވެދާނެ ނޫންތޯ. ދެން މި އަޅުގަނޑު މިހާ ދުވަހު އުޅުނީމަ އަޅުގަނޑަށް އެނގޭ ހަމަ ކަމެއް ދިމާވެގެން ވަޑައި ނުގެންނެވިދާނެކަން ވެސް. އައިސްދާނެ ދެއްތޯ އަމިއްލަ ކަމެއް ވެސް ހަމަ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެހެން ދިމާވެގެން އަޅުގަނޑަށް އެބަހުރި ކްލާސަސްތައް މެދު ކަނޑާލާ މިކަހަލަ ކަންތައް. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެކަހަލަ ކަމެއް ދިމާވިޔަސް އަސްލުގަ އެ ބޭބޭފުޅުންނަށް ނުވަތަ ކުދިންނަށް ބެލެނިވެރިންނަށް އެކަން ދަންނަވާލައިގެން އެކަން އޮތްގޮތަށް ކޮށްދިނީމަ މީކަން މިކަން އޮތް ހާލަތަކީ. އެހެން ސާފުކޮށް ރީތިކޮށް ދެންނެވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ގަބޫލު ކުރޭ ބެލެނިވެރިން ގަބޫލު ކުރައްވާ އެކަން. ބޭނުންފުޅުވާނީ އިތުބާރެއްތާ އަޅުގަނޑުމެންގެ މައްޗަށް އޮންނަ ދެއްތޯ. އެހެން އެގޮތަށް އަޅުގަނޑަށް އެބަހުރި ހަމަ އެ ޔަގީންކަން ބެލެނިވެރިންގެ ވެސް އަޅުގަނޑަށް ލިބިފަ. ހަމަގައިމުވެސް މި އެ ދާއިރާޔާ އެ މި މަސައްކަތުގެ އުޅުއްވާ ޓީޗަރުންނާ އަދި ކިޔަވާ ދެއްވާ މުދައްރިސުންގެ، މުދައްރިސުންނާ ދަރިވަރުންނާ މުދައްރިސުންނާ ބެލެނިވެރިންނާ ދެމެދު އެ އޮންނަ އިތުބާރަކީ ވަރަށް މި ފާހަގަކޮށްލެވޭ ކަމެއް. އަދި ވަރަށް މުހިއްމު ކަމެއް ވެސް މެ ދެއްތޯ. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ މިހާރު ދާދި ފަހުން 50 އަހަރު މި ފާހަގަ ކުރެއްވި. އެއީ ކިހާ ބޮޑު ޝަރަފެއްތޯ އަމިއްލަފުޅަށް ލިބިވަޑައިގަންނަވާ؟ އަޅުގަނޑަށް ދެން ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް ހީވަނީ ކަން ދިމާކުރި ގޮތުން 50 އަހަރު ފުރުނުއިރު އަޅުގަނޑު އެތާގަ ހުރިކަން މި. ދެން އަޅުގަނޑަށް އޭގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދަސްވެސް ވެއްޖެ. ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރެވިސް ވެއްޖެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް މި ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކަށެއް މޯލްޑިވްސް ޕޮލިޓެކްނިކްގަ މިވަގުތު އަޅުގަނޑުމެންގެ ތިއްބެވި ސްޓާފުންނާ އެއްކޮށް އަދި އަޅުމެންނަށް އިންޑަސްޓްރީއާ ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން އެބަ ބޭނުންވޭ އެހީތެރިކަން ހަމަ މި ދާއިރާގެ ބޭފުޅުންގެ. އެހެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އަޒުމަކަށްވީ މި ދާއިރާގަ ތިއްބެވި ތަޖުރިބާކާރު ބޭފުޅުން ޕޮލިޓެކްނިކް ތެރެއަށް ވެއްދުން. އިނގޭތޯ؟ އެއީ ރޯލް މޮޑެލްސް ވެސް އެބަ ފެންނަން ޖެހޭ ނޫންތޯ ކުދިންނަށް ކިހިނެއް އެ ވަޒީފާގެ ބާޒާރަށް މިހާރު މި ބޭނުންވާ ހުނަރުތަކާ އެކުގަ އެހެން ކަހަލަ ސޮފްޓް ސްކިލްސް ވެސް އެބަ ބޭނުންވޭ. ކިހިނެއްތޯ މީހުންނާ ވާހަކަ ދައްކާނީ، ކިހިނެއްތޯ ޓީމަކާ އެކުގަ މަސައްކަތް ކުރާނީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވެސް އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެންނަށް މި ބޭބޭފުޅުން ވެއްދިއްޖިއްޔާ. އެ މިހާރު އިންޑަސްޓްރީގަ ހަމަ މަތީ މަގާމްތަކުގަ އެބަ ތިއްބެވި ހަމަ މި ދާއިރާއިން ވީޓީސީން ނިންމާފަ ޕޮލިޓެކްނިކުން ނިންމާފަ ތިއްބެވި ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. ހަމަ އެއާއެކު ރާއްޖޭގަ ހަމަ ވަރަށް މި ފުންނާބު އުސް ވިޔަފާރިވެރިން ވެސް އެބަ ތިއްބެވި ހަމަ މި ދާއިރާތަކުން ނިންމަވާފަ ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް އެ ބޭބޭފުޅުން ޕޮލިޓެކްނިކް ތެރެއަށް ވެއްދޭތޯ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރި. ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑު ދެން ވަރަށް ނަސީބު ގަދަ އިރާދަފުޅު ކުރެއްވިޔާ. އިނގޭތޯ؟ އަޅުގަނޑަށް އެކަން ވެސް ކުރެވިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވާ ލެވެލްއަށް ޕޮލިޓެކްނިކްގެ ސެލެބްރޭޝަންސްތައް ވެސް ހަމަ މި ގެންދެވިއްޖެ. ދެން އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ، ދެން އެއީ ދެން އަޅުގަނޑަށް މި ފާހަގަ ކުރެވޭ އެއްޗެކޭ އިނގޭތޯ. އެކަހަލަ ގޮތަކަށް މަސައްކަތް ކޮށްގެންތާ ދެއްތޯ މި ޕޮލިޓެކްނިކް މި ބޭނުންވާ ލެވެލްއަކަށް ގެންދެވޭނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ހަގީގަތުގަ އަޅުގަނޑުގެ ސްޓާފުންނާ، އަޅުގަނޑުގެ ކުދިންނާ، އަދި އެލުމްނާއީއާ، މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނާ، މި ހުރިހާ ބޭފުޅުން ވެސް މިކަން ފާހަގަ ކުރައްވާ މި އުފަލުގަ ހުރިހާ ބޭފުޅުން ވެސް. އަޅުގަނޑަށް ވަރަށް ގިނަ ކޮމެންޓްސް ވެސް ލިބުނު. ވަރަށް ގިނަ ބޭބޭފުޅުން އަމިއްލަފުޅަށް ގުޅުއްވާފަ ވެސް ވިދާޅުވި ތިމަން އެއީ ހަމަ އެލުމްނާއީގަ ތިއްބެވި ބޭފުޅުން ހަމަ ދެން ބޭނުންފުޅު ވޭ ހަމަ އަޅުމެންނަށް އެހީތެރިކަން ދެއްވަން ވެސް. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ދިގު މާޒީގަ 50 އަހަރު ފުރިގެން މިހާރު އަޅުމެން 50 އަހަރު ފާހަގަ ކުރާއިރު، ވަރަށް ކުޑަ ގޮތަކަށް ފެށިގެން މިއަދު ވަރަށް ފުޅާވެ، ވަރަށް ގިނަ ހިދުމަތްތަކެއް، ވަރަށް ގިނަ ކޯސްތަކެއް ވެސް އެބަ ހިންގޭ ޕޮލިޓެކްނިކްގަ. ކިހާ ބޮޑެތި ބަދަލުތަކެއް ޕޮލިޓެކްނިކަށް އައިސްފިތޯ މި 50 އަހަރުގެ ތެރޭގަ؟ ކޮން ގޮތަކަށްތޯ ސިފަކުރައްވާނީ އެ ބަދަލުތަކާ އެ ކުރިއެރުންތައް؟ އަޅުމެން މި އަނެއް ޕޮލިޓެކްނިކް ވީޓީސީ 1975 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ހަމަ ކުރެވިފަ އިނގޭތޯ ހުރީ. އޭގެ ސަބަބުން ހަމަ މި އަނެއް ހަމަ އެއްދުވަހުން އަނެއް ދުވަހަށް ދިޔަ ކުދިން އިތުރުވަމުން. ދެން މިހާރު މި އޮންނަ ގޮތަކީ އެކަލަ މި ވަރަށް ބޮޑަށް އެކަޑަމިކްސްއަށް ގޮއްސަ ނޫންތޯ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ އެ ފެންނަ ތަންކޮޅަކީ އެކަލަ ބެލެނިވެރިންނަށް ކުޑަކޮށް ޖެހިލުން ވުމާ ދެއްތޯ. އޭރު ވަރަށް ބޮޑަށް އެކަލަ ކަން ދަސްކޮށްދިނުމުގަ ވަރަށް ބޮޑަށް އެ ގިނަ ފުރުސަތުތަކެއް ނޯވޭ ނޫންތޯ. އެހެންވެ މިހާރު އެހެންނަމަވެސް ފުރުސަތުތައް އެބަ އޮވޭ އެކި އެކި ދިމަ ދިމާލު. އެހެން ވަރަށް ބޮޑަށް ބެލެނިވެރިން ބޭނުންފުޅުވޭ އެކަލަ އެ ދިމާ. އެހެން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ކުޑަކުޑަކޮށް މިހެން ދަށަށް ގޮސްލާފަ. އެހެން ނަމަވެސް މިހާރު އަނެއްކާވެސް ހަމަ މި ހަމަ ވަރަށް ކުދިން ހަމަ އެބަ އާދޭ ޕޮލިޓެކްނިކް. މުސްތަޤްބަލް ކޮން ގޮތަކަށްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ވަރަށް ހަމަ ކުރިމަގު އެބައޮތް ޕޮލިޓެކްނިކަށް. އަދި މިހާރު ވަރަށް ބޮޑަށް ސްކިލްސްއަށް އަހައްމިއްޔަތުކަން ދެއްވާތީވެ، އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެކި އެކި ފަރާތްތަކުން ހަމަ ވަރަށް އެހީތެރިކަން ވެސް ފޯރުކޮށްދެމުން ރާއްޖޭން ބޭރުގެ ވެސް އަދި އެހެން މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެންނަށް. އެހެންމަ ވަރަށް ފާހަގަކުރެވެނީ ހަމަ ވަރަށް ބޮޑު މުސްތަޤްބަލެއް ދުރު ރާސްތާއެއް އެބައޮތޭ ޕޮލިޓެކްނިކަށް، މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް. ހާއްސަކޮށް ސްކިލްސްގެ ދާއިރާތަކުން މިހާރު އޮތް ފުރުސަތުތައް ބޮޑު ކަމަށް. އެ ކޮންމެ ދިމާލަކުން ވެސް އެނގިވަޑައިގަންނަވާނެ އެ ހަމަ ބޭނުންފުޅު މިވަނީ އިންޑަސްޓްރީއަށް ވެސް އަދި މި އެސްއޯއީސްތަކުން ވެސް އަދި އެހެން ދިމަދިމާލަށް ވެސް އަމިއްލަ ފަރާތްތަކުން ވެސް މި ބޭނުންފުޅު ވަނީ ހަމަ ސްކިލްޑް މީހުން. އެހެންވީމަ، ކުރިން ވިދާޅުވި ގޮތަށް މި ޑިގްރީ ނަންގަވާފަ ތިއްބެވި ކަމުގަ ވިޔަސް އެ ވަކި ސްކިލްއެއް ނެތިއްޔާ އަނެއްކާވެސް މި އެ ސްކިލް ދަސްކުރަން އެބަ ވަޑައިގަންނަވަން ޖެހޭ ޕޮލިޓެކްނިކަށް ވެސް. އެހެންވީމަ، އެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ހަމަ ވަރަށް ކުރު މަގު އެބައޮތް ކަމަށް ޕޮލިޓެކްނިކް. މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިއްޖެ. ހިނގާ ޖެހިލަމާ މި ޒޫޝަންގެ އަމިއްލަ ހަޔާތްޕުޅުގެ ބައެއް ވާހަކަތަކަށް ދެއްތޯ؟ މި 29 އަހަރު މި ދާއިރާގަ ދެމިހުންނެވޭނެ ހަމަގައިމުވެސް ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ވެސް ލިބިވަޑައިގެން، ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުން ވެސް ލިބިވަޑައިގެން، ވަރަށް ގިނަ ބައެއްގެ ހިތްވަރު ވެސް ލިބިވަޑައިގެން މި ދާއިރާގަ ކުރިއަށް ދެވޭނެ. މިހާ ގިނަ ދުވަހު 29 އަހަރު މި ދާއިރާގަ ދެމިހުންނެވުމުގެ އެންމެ ބޮޑު ސިއްރަކީ ކޮބާތޯ؟ އަދި މި ދާއިރާގަ ކުރިއަށް ދާން ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް މި ވަރަށް ބައިވަރު ބޭފުޅުން އަޅުގަނޑުގެ އެބަ ތިބި އިނގޭތޯ އަޅުގަނޑަށް މިގޮތަށް މިހެން ދެމި ހުރުމުގަ އަޅުގަނޑު އެކި އެކި ގޮތްގޮތުން. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ މި އަނެއް އަޅުގަނޑުގެ މަންމަޔަށް ހަމަ މި އަނެއް މަންމަ މިވަގުތު ދުނިޔެއަކު ނެތް އިނގޭތޯ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުގެ މަންމަޔަކީ އަޅުގަނޑުގެ ހަމަ ރޯލް މޮޑެލް އިނގޭތޯ. އެ އަޅުގަނޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން މި ވިދާޅުދެއްވާނެ ކަންތައްތައް ކުރާނެ ގޮތާ އަޅުގަނޑު ހިތްވަރުވެލިގެން އައިމަ އަޅުގަނޑުގެ ސްޓްރެންތަކީ އަޅުގަނޑުގެ މަންމަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުގެ ފިރިމީހާ އިނގޭތޯ. އެ އަޅުގަނޑު މި އަޅުގަނޑު އުމުރުން 26 އަހަރުގަ އަޅުގަނޑު މީހަކާ އިނީ. އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އިނގޭތޯ އަޅުގަނޑުގެ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު ހާއްސަކޮށް އަޅުގަނޑު ވަޒީފާ އަދާކުރަން ދާން ފެށި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑު ދަންނަވާނީ އެކަހަލަ ފިރިއެއް ނުވެސް ލިބޭނޭ މީހަކަށް. އިނގޭތޯ އެހާވެސް އަޅުގަނޑު އެގޮތުން ނަސީބުގަދަ. އަޅުގަނޑުގެ ކޮންމެ ކަމެއްގަ އެވަރު ހަމަ އަޅުގަނޑު ކިތަންމެ ގިނައިރެއް ވީ ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ހަމަ މި ޝަކުވާވެސް ކޮށްނުލާނެ. އިނގޭތޯ ހަމަ އަޅުގަނޑު މިވެނި ގަޑިއަކަށް މިވެނި ތަނަކަށް ދާން އެބައޮތޭ ހަމަ ބުނެލާއިރަށް އަޅުގަނޑު ގެންގޮސް ލާދޭނެ. އަޅުގަނޑު މީ ހިނގާފަ އެހާ ގިނައިން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑު ހުރިހާ ދުއްވުންތައް ދުއްވާ މީހަކީ އަޅުގަނޑު ފިރިމީހާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތު ހަމަ ނާޝިދްގެ ނަން ހަމަ މެންޝަން ކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް ހަމަ ހުރިހާ ގޮތަކުން އެހީތެރިކަން އަޅުގަނޑު ވަޒީފާ އަދާކުރުމަށް. ދެން މިހެން ދެންނެވިޔަސް ނާޝިދަށް ވެސް ނުކުރެވޭނެ ކަންތައްތައް ހުންނާނެ. އެހެން އޭގެ އަޅުގަނޑުގެ ކޮއްކޮޔާ އަޅުގަނޑުގެ ފަހަރިންނާ އޭގެ ތެރޭގަ ހަމަ ހިމެނޭ. ދެން އަޅުގަނޑު ވަޒީފާގަ ހުރުމުގަ އަޅުގަނޑަށް މެންޓަރަކަށް އަޅުގަނޑުގެ ދޮންބޭބެ އިނގޭތޯ އަޅުގަނޑު ބްރަދަރ އަބްދުލް ކަމާލްދީން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑަށް، އަޅުގަނޑު ބައްޕާފުޅު އަވަހާރަވެއްޖެ އަޅުގަނޑު އުމުރުން 11 އަހަރުގަ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އަޅުގަނޑަށް މިއަދާ ހަމަޔަށްވެސް ވަޒީފާ އަދާކުރުމުގަ އަޅުގަނޑު ކަންތައްތައް ބަހައްޓަން ޖެހޭ ގޮތާ، އެ ޑިސިޕްލިން އަޅުގަނޑަށް ކިޔާދެއްވި ބޭފުޅަކީ އަޅުގަނޑުގެ ބޭބެ. އަޅުގަނޑު މަންމަވެސް އޭގެ ތެރޭ ހިމެނޭނެ. އެހެންނަމަވެސް ވަޒީފާގެ މާހައުލުގަ ކިހިނެއްކަން ކަންކަން ކުރާނީ ދެއްތޯ، އެވެސް ވަރަށް ބޮޑު މި އަނެއް އެހީތެރިކަމެއް އަޅުގަނޑަށް ލިބެން. އަޅުގަނޑު ކުދިންކޮޅު ލިބުނީމަ އެކި ގޮތްގޮތުން އަޅުގަނޑުގެ ފަހަރިން ވެސް އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވި. އެހެން އަޅުގަނޑު އާއިލާގެ ފަރާތުން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެހީތެރިކަން ލިބުނު. އަޅުގަނޑު ފިރިމީހާގެ އާއިލާގެ ފަރާތުން ވެސް. ޓީވީ ބަލަން ތިބޭ ކުދިންނަށް ދެއްވާނެ ކޮން ކަހަލަ މެސެޖެއްތޯ؟ އަޅުގަނޑު ހަމަ ބުނެލަން އޮތީ އެ ކުދިންނަށް މި އަޒުމް އިނގޭތޯ. އަޅުގަނޑު ފެށުނީސް ދެންނެވިން އަޅުގަނޑަކީ ވަރަށް ރިޒާވްޑް މީހެކޭ. އަޅުގަނޑު މިހާ އަނގަ ގަދަ މީހެއް ނޫން އަސްލުގަ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ނޫން، އަޅުގަނޑު ހަމަ ވަރަށް އަނގަމަޑުން ލައިގެން ހުންނަ މީހެއް. އަޅުގަނޑު މަންމަވެސް ވިދާޅުވާނެ އަޅުގަނޑާ ދިމާލަށް ޒޫޝާން ހުންނާނެ އަބަދުވެސް ފިލައެއްގަ ފަހަތުގަ އަޅުގަނޑު ހުންނާނެ. އަޅުގަނޑު ނުދާނެ ކުޅޭކަށް ވެސް. އިނގޭތޯ؟ އެހެންތޯ؟ އަޅުގަނޑު މިހެން މި ކުޑައިރު ކުޅޭނުންތޯ ބުދުކޮއްކޮއާ އެއްޗެހި ނަގައިގެން ދެއްތޯ ޓީޗަރ. އަޅުގަނޑު ކޮއްކޮ ކުޅުއްވާނެ. އަޅުގަނޑެއް ނުކުޅޭނެ. އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑު މަންމަ ފަހަތު. އެގޮތަށް މި އަނެއް އަޅުގަނޑު ހުރި މީހެއް މީ. އެހެންވީމަ އަޅުގަނޑަށް އެ ބަދަލު އައީ މި އަނެއް އަޅުގަނޑު ހަމަ އެ ދުވަސް އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. އެހެން އަޅުގަނޑު އިހުސާސް ކުރި އެތި އަޅުގަނޑު އަޒުމަކަށްވި އަޅުގަނޑު. އަޅުގަނޑު މިހާރު ވާގޮތަކީ އަޅުގަނޑަށް ދިމާވާ ކޮންމެ ޗެލެންޖަކީ އަޅުގަނޑު ބަލަނީ އަޅުގަނޑު އެކަން ކޮށްފޭ ހުއްޓާނެ. އެހެން އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ސްޓްރެންތަކަށްވި ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ފެއިލްވުން އަދި އެއީކީ އެއްވެސް މައްސަލައެއް ނޫން. އަދި އަމްދުން މިހާރު އިނގޭތޯ ފުރުސަތުތައް އޮތްއިރު ހަމަ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. މިހާރު މިހާ ބައިވަރު އޮޕޮޗުނިޓީސް އެކަމު ހިތްވަރު ހުންނަން ޖެހޭ. އިނގޭތޯ ދެރަވާނެ، ރޮވޭނެ، ރުޅިވެސް އަންނާނެ. އެކަމު ކަންތައްތަކު އެ ވަރަށް މުހިއްމު ކަމެއް އެއީ ކެތްތެރިކަން، ޕޭޝަންސް. ވަރަށް ބައިވަރު އެއްޗެހި ކިޔާނެ މީހުން. އަޅުގަނޑު 13 އަހަރުގަ އަޅުގަނޑާ ދިމާލަށް ހަމަ ވަރަށް ބައިވަރު އެއްޗެތި ވިދާޅުވި. މި ބޭފުޅުން ހަމަ އަޅުގަނޑުގެ ރައްޓެހިން ވެސް އަޅުގަނޑާ ދިމާލަށް އެބަހުރި. ސްކޫލުން ކަނޑާލާފައޭ ތިހިރީ. ދެން މިހާރު އެކަލަ މި ދަނީ އެހެން ސްކޫލަކަށޭ، ޕްރައިވެޓް ސްކޫލަކަށޭ ދެއްތޯ. އެއްޗެހި ހަމަ މިހާރުގެ ކުދިން ވެސް އެކި އެކި މަރުހަލާ، އެކި އެކި ގޮތްގޮތަށް ދެއްތޯ އިހުސާސް ކުރަމުން އަންނާނެ. އެހެން ސްކޫލްތަކުގަ ކިޔާނެ ހަމަ ދަށް ކުދިންނޭ، މީކީ ފެއިލްވާ ކުދިންނޭ. އެކަމަ އަޅުގަނޑަށް ހަމަ ކުދިން ކާރީގަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އެ ފެއިލް އަދި މޮޅެއްޗަށް މި މޮޅުކޮށް މި އަނެއް ނަތީޖާ ހާސިލް ކުރާ ކުދިންނަށް ވެސް އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވޭ. ހަމަ އެއްވެސް މައްސަލައެއް ނޫނޭ. އެ ކުއްޖާ ދަށްވާނީކީ އޭނަޔަށް އެއްޗެއް ނޭނގިގެންނެއް ނޫނޭ. އެނގޭތަ؟ އެއީ އޭނަ ކުރާހިތް ނުވާ ކަމެއް އޭނަ ލައްވާ ކުރުވަން އުޅެގެންނެއް އޭގެ ނަތީޖާއެއް ނުފެންނާނެ. އަޅުގަނޑުގެ ހަމަ ތަޖުރިބާޔާ އެއްކޮށް މި ދަންނަވަނީ. އެހެންވީމަ މިހާރު އޮތް ފުރުސަތުތަކުގެ ބޭނުން ބެލެނިވެރިން ހިއްޕަވަންވީ. ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެނގޭތަ؟ އަޅުގަނޑު ބޭނުން ވެދާނެ ދެއްތޯ ޓެސްޓް ޕޭޕަރު ލިޔަން އަޅުގަނޑަށް އިނގުނަސް. އަޅުގަނޑު ލިޔާހިތް ނުވާ މީހަކަށް ވެއްޖިއްޔާ، 2 ގަޑިއިރު 3 ގަޑިއިރުގެ ޕޭޕަރެއް ހަދާކަށް އަޅުގަނޑު ނީންނާނެ. އެހެން ވެއްޖެ އަޅުގަނޑު ނުލިޔާނުންތަ ޖަވާބު. އެކަމް އޭގެ މާނައަކީ އަޅުގަނޑަށް ޖަވާބު ނޭނގުމެއް ނޫނޭ. ދެއްތަ؟ ދެން ކުރަން ޖެހިގެން ކުރަނީ. ބައެއް ކުދިން އަޅާ ނުލަން. އެނގޭތަ؟ އެހެން އެކަހަލަ ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ އެބަ ޖެހޭ ކަންނޭނގެ ކުދިން ވެސް ލޯ ހުޅުވޭ. އެހެމަ ޕޮއިންޓް އައުޓް ނުކޮށް އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް އެ ދޭންޖެހޭ އިޙްތިރާމެއް ދީގެން ލޭބަލް ނުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ އިޙްތިރާމް އޮންނަން ޖެހޭނެ އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް. ސުޝާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހޭޔަންބޯގެ މެހްމާންގެ ގޮނޑިއަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަކަށް. އުއްމީދު ކުރަން އަދިވެސް މި ދާއިރާގަ ދެމި ހުންނަވާނެ ކަމަށް، އަދި ކުރިއަށް އޮތް ތަނުގަ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑު މި ފުރުސަތު ދެއްވީމަ އަޅުގަނޑު ހަމަ ހޭޔަންބޯ ޓީމަށް ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.